వెల్కమ్ టు ల్యాప్టాప్ రిపేర్ హన్మకొండ. ఈరోజైతే నేను ల్యాప్టాప్ రిసీవ్ చేసుకున్నాను. ల్యాప్టాప్ వచ్చేసి డెల్ ల్యాప్టాప్, మోడల్ వచ్చేసి లాటిట్యూడ్ 3540. ఈ ల్యాప్టాప్ ప్రాబ్లం ఏంటంటే మనం ఆన్ చేసినప్పుడు ఆన్ అవుతుంది, మళ్ళీ షట్ డౌన్ చేసి ఆన్ చేస్తే ఏమవుతుంది అంటే ఆన్ కాదు. అంటే కొన్ని టైంలో ఆన్ అవ్వదు, కొన్ని టైంలో ఆన్ అవుతుంది. ఆన్ అయిందంటే వర్కింగ్ అనేది పర్ఫార్మెన్స్ పర్ఫెక్ట్గా ఉంటుంది, కానీ మనం ఎప్పుడైతే ఆన్ చేస్తామో అప్పుడు ఆన్ కాదు కొన్ని టైంలో. ఇది ప్రాబ్లం ఉంది. ఈ ప్రాబ్లమ్ని నేను ఫైండ్ అవుట్ చేసి రిపేర్ చేశాను. సో మీ ల్యాప్టాప్ కూడా ఏమన్నా ప్రాబ్లం ఉంటే మమ్మల్ని సంప్రదించవచ్చు. సో ల్యాప్టాప్ అనేది ఆన్ అవుతుంది. సో ల్యాప్టాప్ అనేది కంప్లీట్గా ఆన్ అయింది. నేను ఇప్పుడు ల్యాప్టాప్ని షట్ డౌన్ చేస్తున్నాను. షట్ డౌన్ చేసి మళ్ళీ ఆన్ చేస్తాను. సో ల్యాప్టాప్ అనేది ఇప్పుడు కంప్లీట్గా షట్ డౌన్ అయింది. నేను మళ్ళీ ఆన్ చేస్తాను, చూడండి. సో ఇట్లా ఎవరిదైనా ల్యాప్టాప్ అంటే ఆన్ అవుతుంది, మళ్ళీ షట్ డౌన్ చేసి ఆన్ చేస్తే ఆన్ అవ్వదు, ఇట్లాంటి ప్రాబ్లంను కూడా మేము రిపేర్ చేస్తాము. మీ ల్యాప్టాప్ ఏమన్నా ప్రాబ్లం ఉంటే మమ్మల్ని సంప్రదించవచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్.